أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والعاقبة للمتقين، ولا عدوان إلا على الظالمين. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله، صلوات ربي وسلامه عليه وعلى آله وأصحابه ومن تبعهم بإحسان إلى يوم الدين. قال الله تعالى: يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. السلام عليكم ورحمة الله وبركاته. ލޮބުވެތި އަޚުން، އަޅުގަނޑުމެން ކޮންމެ އާދީއްތަ ދުވަހެއްގެ ރޭ އިޝާ ނަމާދަށްފަހު މި މިސްކިތުގަ ކުރިއަށް މި ގެންދަނީ ޢަޤީދާއާ ގުޅުން ހުރި ކުލާސްތަކެއް. އެގޮތުން އަޅުގަނޑުމެން މިވަގުތު ޝަރަޙަ ކުރަން މި ގެންދަނީ އިމާމް އިބްނު ޤުދާމާ ރަޙިމަހުﷲގެ ލުމްޢަތުލް އިޢްތިޤާދު މި ފޮތް ޝަރަޙަ ކުރުމުގެ ތެރޭގަ. އަޅުގަނޑުމެން އެންމެ ފަހުން ރޭ ވާހަކަ ދައްކާފަ ވާނީ އެކަލޭގެފާނު ވިދާޅުވެފައިވާ ބަސްފުޅެއްގެ ޝަރަޙާގަ. ވިދާޅުވެފަވަނީ، جل عن الأشباه والأنداد، وتنزه عن الصاحبة والأولاد. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް އެއްމިސާލުވެގެން އެއްގޮތްވެގެންވާ އެއްވެސް ފަރާތެއް ވުމުން އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ހުސްޠާހިރުވަންތަވެ ވޮޑިގެން، މަތިވެރި ވޮޑިގެންވޭ. އަދި ހަމަ އެހެންމެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއަށް އަނބިކަނބަލަކު އަދި ދަރިކަލުން ކަމުގަ ވިޔަސް ހިއްޕެވުމުން އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ހުސްޠާހިރުވަންތަވެ ވޮޑިގެންވޭ. އަޅުގަނޑު ވާނީ އެ މައުޟޫގަ ވާހަކަ ދައްކާލާފަ. މި މައުޟޫގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ އަޅުގަނޑު ކުރީރޭވެސް ދެންނެވި ވަރަށް ގިނަ އާޔަތްތަކެއް ވަނީ ބާވާލައްވާފަ. އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއާ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ވެރިކަމުގަ އަދި އެއްވެސް ކަމެއްގަ ބައިވެރިވާ އެއްވެސް ފަރާތެއް ނުވާ ކަމަށާ، އަދި އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެއްކައުވަންތަ އިލާހު ކަމަށާ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއާ ބައިވެރިޔަކު ނުވަތަ އަނބިކަނބަލަކު އަދި ހަމަ އެހެންމެ ދަރިކަލަކު ވެސް ނުވާކަން. މި މާނާގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރިން ދެންނެވި ފަދައިން ވަރަށް ގިނަ އާޔަތް ބާވާލައްވާފަ. އެގޮތުން ސަބަ ސޫރަތުގައި އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވަނީ، قل ادعوا الذين زعمتم من دون الله لا يملكون مثقال ذرة في السماوات ولا في الأرض وما لهم فيها من شرك وما لهم منهم من ظهير ولا تنفع الشفاعة عنده إلا لمن أذن له. قل، ކަލޭގެފާނު ވިދާޅުވާށޭ، ادعوا الذين زعمتم من دون الله، ﷲ ފިޔަވާ ތިޔަބައިމީހުން ﷲ އާއެކުގަ ބައިވެރިން ގޮތުގަ ތި ދަޢުވާ ކުރާ ފަރާތްތަކަށް ދުޢާ ކުރާށޭ. ދުޢާ ކުރިކަމުގަ ވިޔަސް، لا يملكون مثقال ذرة في السماوات ولا في الأرض، އުޑުތަކާ ބިމުގަ ޛައްރެއްގެ މިންވަރުވެސް އެއިން އެއްވެސް ފަރާތަކަށް މިލްކުވެގެން ނުވޭ. މާނައަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް މެނުވީ ކާއިނާތުގައިވާ އެއްވެސް އެއްޗެއް މިލްކުވެގެން ނުވޭ. އެހެންވީމާ، އިންސާނާ ވިޔަސް އޭނާ ލިބިފައިވާ މުދަލާ ތަނަވަސްކަމާ އާރާ ބާރަކީ އެއީ އޭނާގެ އަމިއްލަ މިލްކެއް ކަމުގަ ހީކުރުމަކީ ކުށްހީއެއް. އެ ހުރިހާ އެއްޗެއް ޚުދު އޭނާޔަށް ދަންދެން މިލްކުވެގެން ވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އެހެންވީމާ، އެ ވަޙީ ކުރައްވަނީ، لا يملكون مثقال ذرة في السماوات ولا في الأرض. އުޑުތަކާ ބިމުގަ ޛައްރެއްގެ މިންވަރުވެސް އެބައިމީހުންނަށް މިލްކުވެގެން ނުވާނެތޭ. وما لهم فيهما من شرك وما لهم منهم من ظهير. އެކަމުގަ އެއްވެސް މިންވަރެއްގެ އަމިއްލަ މިލްކިއްޔާތުގެ ތެރޭގަ ޛައްރެއްގެ މިންވަރުވެސް ނުވުމާ އެކުގަ، އަދި އެހެން ފަރާތަކަށް ލިބިގެން އެވާ މިލްކިއްޔާތެއްގާ ކުޑަވެސް ބައިވެރިވުމުގެ ޙައްޤެއްވެސް، އަދި ހަމަ އެހެންމެ އެކަމަށް ވާގިވެރިވެވޭނެ ހަމަ އެހެންމެ އެކަމަށް ވާގިވެރިވެވޭނެ، އެހީތެރިވެވޭނެ އެއްވެސް ފަރާތެއް، އެއްވެސް ގޮތެއް، އެއްވެސް ގޮތަކުން ލިބިގެންނެއް ނުވޭ. މާނައަކީ ހުރިހާ ގޮތަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ހުރިހާ ބާރުވެރިކަމެއް ނަފީ ކުރައްވާ، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ މި ހުރިހާ ކަމެއްގެ މައްޗަށް ޙައްޤުވެ، ކުޅަދުންވަންތަވެވޮޑިގެން ވާކަން ބަޔާން ކުރައްވާފަ، އެ ވަޙީ ކުރައްވަނީ، ولا تنفع الشفاعة عنده إلا لمن أذن له. އޭގެ އިތުރުން އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟުރަތުގަ ޝަފާޢަތްތެރިވުން ނުވަތަ ކަމަކަށް، މީހަކަށް، ފަރާތަކަށް ވާތްގަކަށް އެދި ދެންނެވުން ވެސް އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އިذުނަ ދެއްވި ފަރާތަކަށް ނޫނިއްޔާ ލިބިގެން ނުވޭ. މީގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ބަޔާން ކުރައްވަނީ ވެރިކަމުގެ، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ވެރިކަމުގެ މުސްތަޤިއްލުކަމާ، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާޔަށް އެންމެހާ ތަކެއްޗެއް ސާފު ގޮތުގަ މިލްކުވެވޮޑިގެންވާކަން. އެހެންވެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، لمن الملك اليوم لله الواحد القهار. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފައި ހުރިހާ މަޚްލޫޤާތްތަކެއް އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ މަރުގެންނެވުމަށްފަހުގަ އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާނެ، لمن الملك اليوم. މިއަދު ވެރިކަން އޮތީ ކޮން ފަރާތަކަށް ހެއްޔޭ؟ އެއީ އެއްވެސް ޙާލެއްގަ އެހެން އިރެއްގަ އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއަށް ވެރިކަން މިލްކުވެވޮޑިގެން ނުވާތީއެއް ނޫން. އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޛާތުފުޅަށް އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާނެ ދުނިޔެމަތީގަ ޖައްބާރުވެ، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވި ކުޑަކުޑަ ބާރަކާ ވެރިކަމެއްގެ ސަބަބުން ބޮޑާވެ ކިބުރުވެރިވެ ގަނެގެން އުޅުނު ފަރާތްތަކަށް އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެ ހުރިހާ ފަރާތެއް ނެތިކުރައްވާ މަރުގެންނެވުމަށްފަހު އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޛާތުފުޅަށް ވަޙީ ކުރަން، لمن الملك اليوم، މިއަދު ވެރިކަން އޮތީ ކޮން ފަރާތަކަށް ހެއްޔޭ؟ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ބަސްފުޅުގަ ތިން ފަހަރަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެހެން ވަޙީ ކުރައްވާނެކަން އައިސްފަވޭ. ޣާފިރު ސޫރަތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ވާހަކަ ޛިކުރު ކުރައްވާފަ މިވަނީ. ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް މި ޚަބަރު ކުރައްވާފަވަނީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތިން ފަހަރަށް އެފަދައިން ވަޙީ ކުރުމަށްފަހު ޖަވާބު ދޭނެ އެއްވެސް ފަރާތެއް ނުވާނެ. ދެން އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަފްސުފުޅަށް އެއިލާހު ވަޙީ ކުރައްވާނެ، لله الواحد القهار. އެއްކައުވަންތަ ބާރުތައް ލިބިވޮޑިގެންވާ ގަދަފަދަވަންތަ ޤައްހާރުވަންތަ ﷲ އަށޭ އެންމެހާ ވެރިކަމެއް މިލްކުވެވޮޑިގެންވަނީ. وما لهم فيهما من شرك. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުޑުތަކާ ބިމާ ބެހޭ ގޮތުން އެ އަންގަވަނީ އެ ދެތަނުގަ އެއްވެސް ފަރާތަކަށް އެއްވެސް ވަރެއްގެ ބައިވެރިވުމެއް އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގަ ނުވާނެތޭ. އެމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަމަ އެފަދައިން ކުރިން އަޅުގަނޑު ދެންނެވި ފަދައިން އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ މި ކަންކަމުގަ ގެންނަވަނީ އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެންމެ ފުރަތަމަ އިސްބާތު ކުރައްވަނީ. އެކަމަކު އިސްބާތު ކުރުމުގެ ކުރީގަ އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އަބަދުވެސް ނަފީ ކުރައްވާނެ. އެމަ އަޅުގަނޑުމެންނަށް ފެންނާނެ ތައުޙީދުގެ މައްސަލަތަކުގަ އެންމެ ފުރަތަމަ ނަފީ، ދެން އިސްބާތު ކުރެވިގެންދާނެ. އަޅުގަނޑުމެން ތައުޙީދުގެ ކަލިމައަށް ބެލިޔަސް ފުރަތަމަ އަޅުގަނޑުމެން މި ކިޔަނީ لا إله، އެއްވެސް އިލާހަކު ނުވޭ. މާނައަކީ ސާފުކޮށް ބަޔާން ކުރައްވަނީ ﷲ ފިޔަވާ ޙައްޤު ގޮތުގަ އަޅުކަން ވެވޭ އެހެން އިލާހަކު ނުވާކަން. މާނައަކީ އެއްވެސް އިލާހަކު ނުވޭ إلا الله، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފިޔަވާ. ދެން އިސްބާތު ކުރައްވަނީ. އެއީ މުޅި މި ތައުޙީދުގެ މައިގަނޑު އުޞޫލަކީ ފުރަތަމަ ހުރިހާ ކަމެއް ނަފީ ކުރުމަށްފަހު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަނި އެކަމެއް ލިބިވޮޑިގެންވާކަން ބަޔާން ކުރައްވާފަނީ. وإلهكم إله واحد. ތިޔަބައިމީހުންގެ އިލާހަކީ އެއްކައުވަންތަ އިލާހެއް. މީ ނަބީ ބޭކަލުންނާ ރަސޫލް ބޭކަލުން އެބޭކަލުންގެ ދަރިފަސްކޮޅަށް ވިދާޅުވި ބަސްފުޅު. އިބްރާހީމް ޢަލައިހިއްސަލާމް، އިސްމާޢީލް ޢަލައިހިއްސަލާމް، ޔަޢުޤޫބް ޢަލައިހިއްސަލާމް، އިސްޙާޤް ޢަލައިހިއްސަލާމް، އޭގެ ފަހުން ވަޑައިގެންނެވި ހުރިހާ ނަބީ ބޭކަލުންނާ ރަސޫލް ބޭކަލުންގެ ބަސްފުޅު އެއީ. وإلهكم إله واحد، ތިޔަބައިމީހުންގެ އިލާހަކީ އެއީ އެއްކައުވަންތަ އިލާހެއް. قل هو الله أحد. ކަލޭގެފާނު ވިދާޅުވާށޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއީ އެއްކައުވަންތަ އިލާހު. އެހެންވީމާ، މުސްލިމެއްގެ އިޢުތިޤާދުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްވެސް ފަރާތެއް އެއްވެސް ވަރެއްގަ ކުޑަވެސް ނުފޫޒެއް އޮތުމުގަ އެއްވެސް ގޮތަކުން ބައިވެރިވެ، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ މިލްކިއްޔާތުގެ އެއްވެސް ކަމެއްގެ ބާރު އެއްވެސް ފަރާތަކަށް ލިބިގެން ނުވޭ. އަޅުގަނޑުމެންގެ އިޢުތިޤާދުގަ ހުންނަން ޖެހޭނެ އެއިލާހާ ބައިވެރިވާ ފަރާތެއް، އެއިލާހަށް އަނބިކަނބަލެއް، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެއްހަމަވާ ފަރާތެއް، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެއްގޮތްވާ ފަރާތެއް، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއާ އެއް މިސާލެއްގަ ވާނެ ހަމަ އެއްވެސް ފަރާތެއް ނުވާނެކަން. އަޅުގަނޑުމެން ކުރިން އެ ވާހަކައަށް އިޝާރާތްކޮށްލިން. ކުރި ރޭގަސް އައްޝޫރާ ސޫރަތުގެ މަޝްހޫރު އާޔަތް އެއީ މުޅި މި މައުޟޫގެ އަޅުގަނޑުމެންގެ ޤަވާޢިދު ކަނޑައެޅޭ އާޔަތް. ليس كمثله شيء وهو السميع البصير. އިރާދަކުރެއްވިއްޔާ ފަހުން އަޅުގަނޑުމެން އަދި އެ ވާހަކައިން އެބަ ޖެހިލަން. އެއަށްފަހުގަ މުއައްލިފް އިބްނު ޤުދާމާ ރަޙިމަހުﷲ ވިދާޅުވަނީ، نفذ حكمه في جميع العباد. އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙުކުމް ހުރިހާ އަޅުތަކުންގެ މައްޗަށް ހިނގާނެތެ. އޭގެ މާނައަކީ، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެއީ ޚާލިޤު ކަމުގަ ވީހިނދު، ދެން ކޮންމެ އެއްޗަކީ އެއީ އެއިލާހުގެ އަޅެއް، އެއިލާހުގެ މަޚްލޫޤެއް. ޚާލިޤު އެއީ އެންމެ ފަރާތެއް، ދެން ހުރިހާ އެއްޗަކީ މަޚްލޫޤު. އެ ހުރިހާ އެއްޗެއްގެ މައްޗަށް އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙުކުމްފުޅު ހިނގާނެތެ. މީގަ އަޅުގަނޑުމެން ދަންނަންޖެހޭ ކަމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މިތަނުގަ މި ބަޔާން ކުރައްވާ ޙުކުމްފުޅަކީ އެއީ ޤަދަރުގެ ޙުކުމްފުޅު. އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ކައުނުގަ ހިނގުމުގެ މައްޗަށް ކަނޑައަޅުއްވާ، ޤަދަރު ކުރައްވާ، ޤަޟާ ކުރައްވާ ޙުކުމް. އެ ޙުކުމް ހިނގާނެ ކޮންމެ ގޮތެއްވިޔަސް. އެ ޙުކުމް ނުހިނގާނެ ހަމަ އެއްވެސް ގޮތެއް ނޯންނާނެ. ދެ ޙުކުމެއް އޮންނާނެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ދެވަނަ ޙުކުމަކީ އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ޝަރުޢު ކުރައްވާ ޙުކުމް. އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލައްވަވާ ޝަރީޢަތް. އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޝަރީޢަތުގަ ވާ ކަންކަމަކީ އަޅުގަނޑުމެންނަށް އެކަން ކުރުމަށް އަންގަވާފަ، މަޖުބޫރު ކުރައްވާފަ ހުރި ޙުކުމްތައް. އެހެންނަމަވެސް، އިޚްތިޔާރު ދެއްވާފަ ޙުކުމްތައް. އެ ޙުކުމްތައް އޮންނާނެ ގޮތަކީ އަދާކުރާ އަޅާޔަށް އެކަމުގެ ދަރުމަޔާ ޘަވާބާ މަތިވެރިކަން ލިބިގެންދާނެ. އެއާ ޚިލާފުވެގަންނަ އަޅަކަށް އެކަމުގެ އިދިކޮޅު ޖަޒާވެސް ލިބިގެންދާނެ. މިތަނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ބަޔާން ކުރައްވާ، إن الحكم إلا لله. ޙުކުމް ކަނޑައެޅުއްވުން ވަނީ ނުވަތަ ޙުކުމް ވަނީ ހަމައެކަނި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށޭ. އޭގެ މުރާދަކީ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ކާއިނާތުގަ ހިންގަވާ ކޮންމެ ކަމެއް ކައުނުގަ ތަދުބީރު ކުރެވިގެން، ތަޤްދީރު ކުރެވިގެން، އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޤަޟާގަ ހިނގާ ކޮންމެ ކަމަކީ އެއީ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ނޫން އެހެން އެއްވެސް ފަރާތެއްގެ ބާރެއް އޮވެގެން ހިނގާ ކަންކަމެއް ނޫން. އެ ހުރިހާ ކަމަކީ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ބާރުގަ ހިނގަމުންދާ ކަންކަން. އެހެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް އެއިން ކޮންމެ ކަމެއް ހިންގެވުމުގެ ކުޅަދުންވަންތަކަން ލިބިވޮޑިގެންވޭ. އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ވަޙީ ބަސްފުޅުގަ ވާ ފަދައިން، إنما أمره إذا أراد شيئا أن يقول له كن فيكون. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަމަކަށް އިރާދަ ކުރައްވަވައިފިއްޔާ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅު ވާކަން ކަށަވަރީ، ކުން، ވާށޭ، ފަޔަކޫން، ދެން އެކަމެއް ވަގުތުން ވެގެންދާނެ. އެއީ ކިތަންމެ ބޮޑު ކަމެއްކަމުގަވެސް، ކިތަންމެ ކުޑަ ކަމެއްކަމުގަވެސް އެކަމެއް ހިނގައިގެންދާނެ. އެހެންވީމަ އަޅުގަނޑު ކުރިން އިޝާރާތްކޮށްލި ގޮތަށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙުކުމް ކަނޑައެޅުއްވުމުގަ ދެ ޙުކުމެއް އެބަވޭ. އެއް ޙުކުމަކީ އެއީ ކައުނިއްޔަ، ޤަދަރިއްޔަ ޙުކުމް. އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ އެ ޙުކުމަށް އެއްވެސް ބަދަލެއް އައުމެއް ނެތި، އެކަމެއް އެ ކަނޑައެޅުއްވި ގޮތަކަށް ވަގުތުން ވަގުތުން ހިނގަމުންދާނެ. އަނެއްބައި ޙުކުމަކީ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުތަކުންގެ މައްޗަށް ޝަރުޢު ކުރައްވާފަ ޙުކުމް. އެ ޙުކުމަކީ އަޅުގަނޑުމެންނަށް އިޚްތިޔާރު ދެއްވާ، އަޅުގަނޑުމެން އެ ޙުކުމެއް ތަންފީޒު ކުރުމާ ނުކުރުމުގެ އިޚްތިޔާރު ދެއްވަވާފަވާ ޙުކުމް. އެއަށްފަހުގަ މުއައްލިފު ރަޙިމަހުﷲ ވިދާޅުވަނީ، لا تمثله العقول بالتفكير. އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާޔާ މެދުގަ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ އެއްގޮތްކަން ނުވަތަ ސިފަފުޅުތައް ނުވަތަ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ކަންކަން ދެނެގަތުމުގަ ބުއްދި ހިންގާ ފިކުރުކޮށްގެން އެކަމަކަށް ވާޞިލެއް ނުވެވޭނެ. މީގެ މާނަޔަކީ، އަޅުގަނޑުމެން ފުރަތަމަ ދަންނަންވީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއީ އަޅުގަނޑުމެންގެ ސިކުނޑި ނުވަތަ އަޅުގަނޑުމެން ވިސްނާ ގުނަވަން ޚަލްޤު ކުރެއްވި ޚާލިޤު. އަޅުގަނޑުމެންގެ ކޮންމެ މަޚްލޫޤަކީ އުނި މަޚްލޫޤު. އެހެންވީމަ، އަޅުގަނޑުމެންގެ އެހެން ހިއްސުތައް، އެހެން ގުނަވަންތައް އުނި ފަދައިން، އަޅުގަނޑުމެން ކިތަންމެ ވިސްނުން ތޫނަސް، އަޅުގަނޑުމެން ކިތަންމެ ބުއްދިވެރިޔަސް، އެއީވެސް ހަމަ އުނި ގުނަވަނެއް. އެހެންވީމަ، ނައްސުގެ މައްޗަށް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުރައްވާފައިވާ ޚަބަރުތަކުގެ މައްޗަށް އަޅުގަނޑުމެންގެ ބުއްދި ނުވަތަ ވިސްނުން އިސްނުކުރެވޭނެ. އޭގެ މާނަޔަކީ، އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބާވާލެއްވި ނައްސުތައް، އޭގެ މާނަޔަކީ ކީރިތި ޤުރުއާނުގެ އާޔަތްތަކާ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުގަ ކަނޑައެޅުއްވިފައިވާ ބަސްފުޅުތައް ދެނެގަތުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ބުއްދީގެ ބޭނުން ކުރެވޭނެ. އެކަމަކު، އެ ނައްސުތަކުގެ މައްޗަށް އަޅުގަނޑުމެންގެ ބުއްދި ގަދައެއް ނުކުރެވޭނެ. ތިމަންނައަކަށް މި މައްސަލައެއް ނުވިސްނޭ، އެހެންވީމާ، އެހެން ވެގެން ނުވާނެ، އެހެން އެކަމެއް ނުހިނގާނެ، އެހެން ބުނެ އަޅުގަނޑުމެންގެ ބުއްދި އިސްކޮށްގެން ނުވާނެ، އިސް ނުކުރެވޭނެ. ސަބަބަކީ އަޅުގަނޑުމެންގެ އެހެން ގުނަވަންތަކުގަ ހުރި އުނިކަމުގެ ވާހަކަ އަޅުގަނޑު ކުރީރޭވެސް އިޝާރާތް ކޮށްލިން. އަޅުގަނޑުމެންނަކީ އޭގެ ޒާތުގަ އުނި ބައެއް. އެހެންވީމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން ފިކުރު ހިންގުމުގަ އަޅުގަނޑުމެންގެ ބުއްދި އިސް ނުކުރެވޭނެ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަޢުރިފާކޮށް ދެނެގަތުމުގައި ނައްސުތަކާ ޚިލާފަކަށް، ނައްސަކުން ކަނޑައެޅިގެން ނާހެ. ސަބަބަކީ، ކިހިނެއްތޯ އަޅުގަނޑުމެން ދެނެގަންނާނީ؟ ފަރާތެއް ދެނެގަތުމަށްޓަކާ އަޅުގަނޑުމެންނަށް ލާޒިމްވާނެ އެއްކަމަކީ އަޅުގަނޑުމެންގެ ލޮލުން ދުށުން، އަޅުގަނޑުމެންނަށް ފެނުން. އެކަމެއް ނުހިނގަ ނުވެސް ހިނގާނެ މި ޙަޔާތުގައި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޖައްލަ ޖަލާލުހުގެ މަތިވެރި ޛާތުފުޅު އަޅުގަނޑުމެންނަކަށް މި ޙަޔާތުގަ ނުވެސް ފެންނާނެ، ފެނިފައެއްވެސް ނުވޭ، ނުވެސް ފެންނާނެ. އެހެންވީމާ ތާ އަޅުގަނޑުމެންނަށް މިސާލަކަށް ފެނިފަ އޮވެގެންތާ އަޅުގަނޑުމެންނަށް ދެން ފިކުރު ހިންގާ ހެދޭނެ. ނުފެންނަ ފަރާތަކާ މެދުގަ އަޅުގަނޑުމެންނަށް ފިކުރު ހިންގައިގެން ހަމަ ހުސް އަތާ އެނބުރި އަންނަން ޖެހޭނީ، ނުވަތަ މީހާގެ ސިކުނޑި ވިސްނުން ފަސާދަވާނެ. ޒީރޯއަށް އަޅުގަނޑުމެން ބުނާ ވެއްޓޭނެ. އެއްވެސް ފަރާތަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހުގެ މަތިވެރި ވަޖޫހުފުޅު ދައްކަވާފައެއް ނުވޭ. އެއީ ސުވަރުގޭގެ އަހުލުވެރިންނަށް އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވަވާ އެންމެ މަތިވެރި ނިޢުމަތް. އެ ނިޢުމަތް ދުނިޔެ މަތީގަ އެއްވެސް މަޚްލޫޤަކަށް އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވަވާފައެއް ނުވޭ. އަޅުގަނޑު ކުރީރޭގެ އިޝާރާތް ކޮށްލާފާނެ މޫސާ ޢަލައިހިއްސަލާމް އެކަލޭގެފާނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނު ބިންމަތީގަ ހުންނަވަނިކޮށް، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އެއްވެސް މެދުވެރިއެއް، އެއްވެސް ހުރަހެއް ނެތި، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ކީރިތި މޫރިތި ކަލާމްފުޅުން އެކަލޭގެފާނާ މުޚާޠަބު ކުރައްވާ ބަސްވަޙީ ކުރެއްވި. އެ އަޑު މޫސާ ޢަލައިހިއްސަލާމުގެ އިންސާނިއްޔަ ރޫޙުން، ފުރާނަފުޅުން، ފުރާނަ ހުރެ އިންސާނީ ޖިސްމުގައިވާ ކަންފަތްޕުޅުން ލިބިވަޑައިގެންފައިވާ އަޑުއެހުމުގެ ކުޅަދާނަކަމުން އަޑުއެއްސެވި. އެ ކީރިތި މޫރިތި އަޑުފުޅުގެ ފުރިހަމަކަމަށްޓަކާ އެކަލޭގެފާނު ﷲ ގެ ޙަޟްރަތުގަ ދެންނެވީ އެއަށްވުރެ ބޮޑު ކަމަކަށް، އެއަށްވުރެ މަތީ ދަރަޖަޔަކަށް ވަޑައިގަތުމަށް. ތިމަން ކަލޭގެފާނަށް އިބަ އިލާހު ދައްކަވާނދޭ. އޭރު އެކަލޭގެފާނު ހުންނެވީ ޠޫރު ފަރުބަދަ ކައިރިއަށް ވަޑައިގެން، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސީދާ ބަސްވަޙީ ކުރެއްވި ހިނދު، އެކަލޭގެފާނު އެދިވަޑައިގެންނެވީ، އިބަ އިލާހު ތިމަން ކަލޭގެފާނަށް ދައްކަވާނދޭ. ފުރަތަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޖަވާބު، قال لن تراني. ކަލޭގެފާނަށް ތިމަން އިލާހު ދުވަހަކުވެސް ފެނިވަޑައެއް ނުގަންނަވާނެ. އޭގެ މާނައަކީ ދުނިޔަވީ ޙަޔާތުގަ. ޢަރަބި ބަހުގަ ލަން ބޭނުން ކުރެވެނީ ދުނިޔަވީ ޙަޔާތުގަ މުސްތަޤްބަލުގަ އެއްވެސް ކަމެއް ނުހިނގާނެ ކަމެއް ކަމަށް. އޭގެ މާނައަކީ އުޚްރަވީ ޙަޔާތުގެ ވާހަކައެއް ނޫން. ކަލޭގެފާނަށް ތިމަން އިލާހު މި ދުނިޔޭގެ ޙަޔާތުގަ ފެނިވަޑައެއް ނުގަންނަވާނެ. އެކަން ކަށަވަރުކޮށް ދެއްވަން ވެގެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެން ވަޙީ ކުރެއްވީ، ولكن انظر إلى الجبل فإن استقر مكانه فسوف تراني. އެކަމަކު ކަލޭގެފާނު ޠޫރު ފަރުބަދަޔަށް ބައްލަވާށޭ. އެ ފަރުބަދައިން އެ ހުންނެވުނު ތަނުގަ ހުރެވިއްޖެއްޔާ، ފަރުބަދަ އެ ހުރި ތަނުގަ ހުރެއްޖެއްޔާ، ކަލޭގެފާނަށް ތިމަން އިލާހު ފެނިވަޑައިގަންނަވާނެ. فلما تجلى ربه للجبل جعله دكا وخر موسى صعقا. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތަޖައްލީވެވޮޑިގެންނެވުމުގެ އަމުރުފުޅު އައި ހިނދު، އެ ފަރުބަދަ ވިރިގެން ފޭބި. މޫސާ ޢަލައިހިއްސަލާމް ހޭފުޅު ނެތިގެން ވެއްޓިވަޑައިގެން. އެހެންވީމާ މޫސާ ޢަލައިހިއްސަލާމަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަށަވަރުކޮށްދެއްވީ އެކަލޭގެފާނަށްވެސް އަދި އެހެން ފަރާތަކަށްވެސް ދުނިޔަވީ ޙަޔާތުގަ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ހުސްޠާހިރުވަންތަ ޛާތުފުޅު ނުފެންނާނެ. އަޅުގަނޑުމެންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ އެ ޚަބަރު ކުރައްވާފަ. އެހެންވެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އަންޢާމް ސޫރަތުގަ ވަޙީ ކުރައްވާފައިވަނީ، لا تدركه الأبصار وهو يدرك الأبصار. އެއްވެސް ލޮލަކަށް އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ މި ދުނިޔަވީ ޙަޔާތުގަ ނުހޯދޭނެ. އެ އިލާހާ ހަމަޔަކަށް ވާޞިލެއް ނުވެވޭނެ. لا تدركه الأبصار وهو يدرك الأبصار. އެކަމަކު އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ހުރިހާ ލޯތަކެއް ބައްލަވާވޮޑިގެންވޭ، ނުވަތަ ހުރިހާ ލޯތަކެއްގެ ޙާލު އެ އިލާހު މޮޅަށް ދެނެވޮޑިގެންވޭ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލޭގެފާނާ ވެސް ސީދާ ބަސް ވަޙީ ކުރެއްވެވި. އެހެންނަމަވެސް އެކަލޭގެފާނު ބިންމަތީގަ ހުންނަވަނިކޮށެއް ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންގެ ނަބިއްޔާޔަށް އެންމެ ޝަރަފްވެރި މަޤާމް ދެއްވުމަށްޓަކާ، އެކަލޭގެފާނު އިންސާނީ ހަށިކޮޅާ ދިރިހުންނެވި ފުރާނަފުޅާ އެކުގަ ހަތް އުޑު ފަހަނަޅާ ސިދުރަތުލް މުންތަހާޔާ ހަމަޔަށް އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ކުއްތަން ކުރައްވާ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ބަސް ވަޙީ ކުރެއްވެވި އެކަލޭގެފާނު. އެނބުރި ވަޑައިގަތުމުން އެކަލޭގެފާނަށް ލިބިވަޑައިގެންނެވި މަޤާމަށްޓަކާ އެ ދުވަސްވަރު މަދީނާގަ ފެތުރިގެން ދިޔަ ޚަބަރެއް، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ވެރިރައްބު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޖައްލަ ޖަލާލުހު ދެކެވަޑައިގެންނެވި. ޢާއިޝާ ރަޟިޔަﷲ ޢަންހާ ސުވާލު ކުރި ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ، ކަލޭގެފާނު، ކަލޭގެފާނުގެ ވެރިރައްބު ދެކެވަޑައިގެންނެވީމު ހެއްޔޭ؟ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އެކަމަނާ ޖަވާބު ދެއްވަނީ، نور أنى أراه. އެއީ ނޫރެކޭ، ކިހިނެއްހޭ ތިމަން ކަލޭގެފާނު، މާނައަކީ މި ލޮލުގަ ނުވެޔޭ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ދުށުމުގެ ބާރެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދުނިޔަވީ ޙަޔާތުގަ އަޅުގަނޑުމެންނަކަށް ނުފެންނަ. އެހެންވީމަ، އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ސިފަފުޅުތައް ނުވަތަ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ބެހޭ ގޮތުން ޤުރުއާނުގަ ނުވަތަ ޞައްޙަ ސުންނަތުގަ ކުރައްވާފައިވާ ޚަބަރުތައް އަޅުގަނޑުމެންގެ ބުއްދި ހިންގައިން އެއީ ކިހިނެއްތޯ ބަލަން ކުރެވޭ މަސައްކަތަކީ އެއީ އަޅުގަނޑުމެން ޒީރޯއަށް ވެއްޓޭނެ ކަމެއް. އެހެންވެ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް މިކަމުގެ ޤަވާޢިދު ކަނޑައަޅުއްވާ ދެއްވަވާ ޙަދީޘް ކުރައްވަނީ، فكروا في آيات الله. ތިޔަބައިމީހުން ﷲ ގެ ހެކިތަކާމެދު ވިސްނާ ފިކުރު ހިންގާށޭ. ދުނިޔޭގެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވަވާފައިވާ ހެކިތަކާ މެދުގަ ވިސްނާ ފިކުރު ހިންގާށޭ. ރޭދުވާ ތަކުރާރު ކުރެއްވުން، އަޅުގަނޑުމެންގެ މަތީގަ މިވާ އުޑު ހިފެހެއްޓިފައިވާ ވުން، މިއޮއް ގިނަ އިންސާނުން އެހެން ގޮސް ހިނގަމުންދާ ކަންކަމާ މެދުގަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާ، إن في خلق السماوات والأرض واختلاف الليل والنهار لآيات لأولي الألباب. إن في خلق السماوات والأرض واختلاف الليل والنهار. އުޑުތަކާ ބިން ޚަލްޤު ކުރެއްވުމާ ރޭދުވާ ތަކުރާރު ކުރެއްވުމުގަ ބުއްދީގެ އަހުލުވެރިންނަށް ހެކިތަކެއްވޭ. ކޮންކަމެއްގެ މައްޗަށް؟ ރައްބުލް ޢާލަމީން ސުބްޙާނަހޫ ވަތަޢާލާ ވޮޑިގެންވާ ކަމާ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ކުޅަދުންވަންތަކަން. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، فكروا في آيات الله ولا تفكروا في الله. ﷲ އާ މެދު ތިޔަބައިމީހުން ފިކުރު ނުހިންގާށޭ. ކިހިނެއްތޯ؟ ކޮންގޮތަކަށްތޯ؟ ކީއްވެ؟ އަޅުގަނޑުމެން ފުރިދިޔަ. އެހެން ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ފަރާތްޕުޅުން އަބޫ ހުރައިރާ ރަޟިޔަﷲ ޢަންހު ރިވާ ކުރައްވާފައިވާ ޙަދީޘްގަ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަ، ޝައިޠާނާ އާދަމުގެ ދަރިޔާޔާ ސުވާލު ކުރަމުން ގެންދާނެ، އެވެނި ވާހަކައެއް، މިވެނި ވާހަކައެއް، އެވެނި އެއްޗެއް ޚަލުޤު ކުރެއްވީ ނުވަތަ މިވެނި އެއްޗެއް ޚަލުޤު ކުރެވުނީ، ޚަލުޤު ކުރެވުނީ ކޮން ގޮތަކުން، ކޮން ފަރާތަކުން ހެއްޔޭ؟ އެހެން ސުވާލުތައް އުފައްދަމުން، އުފައްދަމުން ގޮސް އެންމެ ފަހު ސުވާލެއް ގޮތުގަ ސުވާލު ކުރާނެ، من خلق الله؟ ﷲ ޚަލުޤު ކުރެއްވީ ދެން ކޮން ފަރާތަކުން ހެއްޔޭ؟ ބައްލަވާ. އަޅުގަނޑުމެންނާ، އަޅުގަނޑުމެންގެ ޒުވާން ޅަދަރިންނާ މިއަދު ކުރިމަތި ކުރުވާ އެއް ސުވާލު އެއީ. ކޮންމެ އެއްޗެއް ޚަލުޤު ކުރުމަށްޓަކާ، ޚަލުޤުވުމަށްޓަކާ، ޚާލިޤެއް ވޭނު، ﷲ ޚަލުޤު ކުރެއްވީ ކޮން ފަރާތަކުން ހެއްޔޭ؟ މުހިއްމު ސުވާލެއް. އެހެންނަމަވެސް، އޭގެ މަޤްޞަދަކީ ފުރައްދާލުން. މީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މާ ކުރިން އަޅުގަނޑުމެންނަށް ކުރައްވާފައިވާ ޚަބަރެއް. ޝައިޠާނާ އެންމެ ފަހުން އަޅުގަނޑުމެންގެ ސިކުނޑީގަ އުފައްދާނީ އެ ސުވާލެއް. ޚާލިޤަކަށް ނުވާނެ މަޚްލޫޤަކަށް ވެގެން. ޚާލިޤު ޚަލުޤު ކުރައްވާނެ ޚާލިޤަކު ނުވާނެ، އޭރުން ވާނީ މަޚްލޫޤަކަށް. ވަރަށް ސާފު މައްސަލަ. ޚާލިޤަކީ އެންމެ ފަރާތެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. ދެން ހުރި ހުރިހާ އެއްޗަކީ އެއީ މަޚްލޫޤު. ﷲ ތަޢާލާ އެއީ ޚާލިޤުކަމުގަ ވެ، އެ އިލާހު ޚަލުޤު ކުރައްވާނެ އެހެން ޚާލިޤެއް ވެއްޖެއްޔާ، ﷲ ތަޢާލާ އެއީ މަޚްލޫޤެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހުސްޠާހިރުވަންތަވެވޮޑިގެންވޭ. ވަރަށް ސާފު ޖަވާބު. އެހެންނަމަވެސް އަޅުގަނޑުމެން ދިގުކޮށް ގިނަކޮށް ގިނަ ދިމަދިމާޔަށް ވިސްނަން ފަށާފިއްޔާ، އަޅުގަނޑުމެންގެ ސިކުނޑީގަ ނެތް ހިސާބަށް ދެވި، އަޅުގަނޑުމެން ސިކުނޑި ކުރިން އަޅުގަނޑު ދެންނެވި ފަދައިން ވިސްނުން ޒީރޯއަށް ވެއްޓޭނެ. އެއީ އަޅުގަނޑުމެން ނުދެކޭ ނުދަންނަ، އަޅުގަނޑުމެންނަށް އެ ފަރާތެއް އިދުރާކު ނުކުރެވޭނެ ފަރާތެއް ކަމަށް ވާތީ. ފުރަތަމަ ކަމަކަށް އަޅުގަނޑު ދެންނެވީ، އަޅުގަނޑުމެން ނުދެކޭތީ. ދެވަނަ ކަމަކީ، އެއްގޮތް އެހެން ޚާލިޤެއް ނެތް، އެ ޚާލިޤު އަޅުގަނޑުމެންނަށް ފެނިފަ. މާނައަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ނުފެންނަ ޙާލުގަ ދެން އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ސިފަފުޅުތަކުގެ ކައިފިއްޔަތު ކޮންގޮތެއްކަން އަޅުގަނޑުމެންނަށް އެނގޭނީ އެ އިލާހާ އެއްފަދަ އެހެން ފަރާތެއް ވާނަމަ. قل هو الله أحد، الله الصمد، لم يلد ولم يولد، ولم يكن له كفوا أحد. އެ އިލާހާ ކުފޫ ހަމަވެގެންވާ އެއްވެސް ފަރާތެއް ނުވާނެ. ليس كمثله شيء، އެ އިލާހާ އެއްފަދަވެގެންވާ ފަރާތެއް، އެއް މިސާލުގެ ފަރާތެއް ނުވޭ. އެކަމަކު އެ އިލާހަކީ، وهو السميع البصير، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާއީ މޮޅަށް އައްސަވާވޮޑިގެންވާ، މޮޅަށް ބައްލަވާވޮޑިގެންވާ އިލާހު. މި ދެ ސިފަފުޅު ސާބިތު ކުރައްވާ، އޭގެ ކުރިން އަންގަވަނީ ޤަވާޢިދު، ليس كمثله شيء، އެ އިލާހާ އެއްފަދަ ފަރާތެއް. ދެން އޮތީ ތެދުވެރި ފަރާތަކުން އަޅުގަނޑުމެންނަށް ކަށަވަރުކޮށްދިނުމާ އެކުގަ ޚަބަރު ކުރެއްވުން. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޛާތުފުޅާ ބެހޭ ގޮތުން ކީރިތި ޤުރުއާނުގަ ނުވަތަ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ވެރިރައްބު ސުބްޙާނަހޫ ވަތަޢާލާ ބެހޭ ގޮތުން އެކަލޭގެފާނުގެ ޞައްޙަ ޙަދީޘް ބަސްފުޅުތަކުގަ އަޅުގަނޑުމެންނަށް ކައިފިއްޔަތު ބަޔާން ކޮށްދެއްވާފަ އޮތުން. އޮވެއްޖެއްޔާ އަޅުގަނޑުމެންނަށް ކައިފިއްޔަތު އެނގޭނީ މި ދެ މަޞްދަރުން ކުރެ އެއްވެސް މަޞްދަރެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ސިފަފުޅުތަކުގެ ކައިފިއްޔަތު ބަޔާން ކުރައްވާފައެއް ނުވޭ. އެމަ އަޅުގަނޑުމެންނަށް ކިހިނެއްކަމެއް ނޭނގޭނެ. އަޅުގަނޑުމެންގެ ބުއްދިއަކަށް ނުހޯދޭނެ. އަޅުގަނޑުމެންނަށް އޮތީ އެންމެ ގޮތެއް. އެއީ އިމާމް މާލިކަށް، އިމާމް ޝާފިޢީއަށް، އިމާމް އަބޫ ޙަނީފާއަށް، އިމާމް އަޙްމަދު ބުން ޙަންބަލް ފަދަ މި އުއްމަތުގެ އަހުލުއްސުންނަ ވަލްޖަމާޢަތުގެ ޢަޤީދާގެ އަހުލުވެރިން އަޅުގަނޑުމެންނަށް ދަސްކޮށްދެއްވި ގޮތް. އޭގެ ކުރީގަ މަތިވެރި ޞަޙާބީ ބޭކަލުންނާ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އިޢުތިޤާދު. އިމާމް މާލިކް ރަޙިމަހުﷲ އެކަލޭގެފާނަކީ މަދީނާގެ އަހުލުވެރިންގެ އިމާމް. މާނައަކީ މަދީނާގެ އެކަލޭގެފާނު ކިޔަވައިދެއްވަމުން ގެންދެވީ މަސްޖިދުއް ނަބަވީގަ، ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މިސްކިތްކޮޅުގަ. އެކަލޭގެފާނު ބަޔާންކޮށްދެވަމުން ގެންދެވީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ސިފަފުޅެއްކަމުގައިވާ އިސްތިވާވޮޑިގެންނެވުން. ކީރިތި ޤުރުއާނުގެ ހަތް ތަނެއްގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަވޭ. މި މާނާގަ ﷲ ތަޢާލާ ޢަރުޝީގެ މައްޗަށް އިސްތިވާ ވޮޑިގެންނެވި. އެއީ ކިހިނެއްކަމެއް އަޅުގަނޑުމެންނަކަށް ނޭނގެ. الرحمن على العرش استوى. ރަޙްމާނުވަންތަ އިލާހު ޢަރުޝީގެ މައްޗަށް އިސްތިވާ ވޮޑިގެންނެވިއޭ. އަޅުގަނޑުމެންނަކަށް ނޭނގޭނެ އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ އިސްތިވާ ވޮޑިގެންނެވީ ކިހިނެއްކަމެއް. އަޅުގަނޑުމެންނަށް ޙައްޤުވާނީ ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރެއްވެވީމާ އެގޮތަށް އީމާންވުން އެކަނި. އިމާމް މާލިކު ރަޙިމަހުﷲ އެކަލޭގެފާނުގެ ދަރުސްގަ މި ވާހަކަ ބަޔާން ކުރައްވަމުން ގެންދަވަނިކޮށް، ބިދުޢާގެ އަހުލުވެރިޔަކު އެކަލޭގެފާނާ ކުރިމަތި ކުރުވި ސުވާލު. ސުވާލު ކުރަނީ، އޭ އިމާމެ، كيف الاستواء؟ ކިހިނެއްހޭ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢަރުޝިކޮޅުގެ މަތީގަ ވޮޑިގެންވާނީ؟ ކިހިނެއް ހެއްޔޭ؟ އެކަލޭގެފާނު އެކަމާ މެދުގަ ކަންބޮޑުވެވަޑައިގެން، ކޯފާވެވަޑައިގެން، އެކަލޭގެފާނުގެ މޫނުފުޅު ރަތްވެގެން ދިޔަ ކަމަށް ރިވާޔަތުގަ އައިސްފަ. އަދި އެކަލޭގެފާނު ވަރަށް ބޮޑަށް ނުރުހުންތެރިވެވަޑައިގެން، އެކަލޭގެފާނުގެ މަޖްލިސުން އޭނާ ބޭރުކުރެއްވި. އަދި އެކަލޭގެފާނު ބަޔާން ކުރެއްވި ޤަވާޢިދަކީ އަހުލުއްސުންނަ ވަލްޖަމާޢަތުގެ ޤަވާޢިދު މިކަމުގަ. އެއަށްފަހު އެކަލޭގެފާނު ވިދާޅުވީ، الكيف مجهول، الاستواء معلوم، الكيف مجهول. الاستواء، އިސްތިވާއަކީ ކޮބާކަން އެނގޭ. الكيف مجهول، ކިހިނެއްކަން އަޅުގަނޑުމެންނަކަށް ނޭނގޭނެ ކަމެއް. ކީއްވެގެން ނޭނގެނީ؟ ނޭނގެނީ އިންސާނެއް ނަމަ އަޅުގަނޑުމެންނަށް އެނގޭނެ ކިހިނެއްކަން. ދޫންޏެއް ނަމަ އަޅުގަނޑުމެންނަށް އެނގޭނެ ކިހިނެއްކަން. ހަރުފައެއް ނަމަ އަޅުގަނޑުމެންނަށް އެނގޭނެ ކިހިނެއްކަން. އެކަމަކު، ﷲ ޖައްލަ ޖަލާލުހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ކައިފިއްޔަތު އަޅުގަނޑުމެންނަކަށް ނޭނގޭނެ ކީއްވެގެން؟ ބަޔާން ކުރައްވާފަ ނުވާތީ. އެކަމަކު، އެ އިލާހު ބަޔާން ކުރެއްވި، الرحمن على العرش استوى، ރަޙްމާނުވަންތަ އިލާހު ޢަރުޝީގެ މަތީގަ ވޮޑިގެންނެވި. އިސްތިވާއަކީ ޢަރަބި ބަހުގެ ލަފްޒެއް. އިސްތިވާ އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ. އެހެންނަމަވެސް، އަޅުގަނޑުމެންނަކަށް ނޭނގޭ ކައިފިއްޔަތު. އެހެންވެ ކަލޭގެފާނު ވިދާޅުވީ، والكيف مجهول. ކިހިނެއްކަން އެއީ އެނގޭނެ ކަމެއް ނޫނޭ. والإيمان به واجب. އީމާންވުން ވާޖިބުވެގެން ވާނެ. އެއީ އަހުލުއްސުންނަ ވަލްޖަމާޢަތު ޢަޤީދާ. ކޮންކަމަކަށް އީމާންވާން ޖެހޭނީ؟ ޤުރުއާނުގެ ޞަރީޙަ ނައްޞުން ﷲ ތަޢާލާ ވަޙީ ކުރައްވާފަވާތީ، الرحمن على العرش استوى. والسؤال عنه بدعة. އެކަމާ ބެހޭގޮތުން ސުވާލު ކުރުމަކީ ބިދުޢައެކޭ. ކޮންކަމަކާ ބެހޭގޮތުން؟ ކިހިނެއްތޯ؟ ﷲ ތަޢާލާ ބައްލަވާ ވޮޑިގެންވޭ، ކިހިނެއްތޯ؟ ސުވާލެއް ނުކުރެވޭ. ﷲ ތަޢާލާ އައްސަވާ ވޮޑިގެންވޭ، ކިހިނެއްތޯ؟ ސުވާލެއް ނުކުރެވޭ. ކީއްވެ؟ އަޅުގަނޑުމެންނަށް ބަޔާން ކުރައްވާފައެއް ނުވޭ. ކުރީ އަޅުގަނޑު މި ދެންނެވި ޝޫރާ ސޫރަތުގެ އާޔަތުގަ ވަޙީ ކުރައްވަނީ، ليس كمثله شيء. ފުރަތަމަ އަޅުގަނޑުމެންގެ ސިކުނޑިއަށް ވިސްނުމަށް މި ޤާއިދާ ވައްދާށޭ އަޅުގަނޑު ކުރީރޭވެސް ދެންނެވި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ސިފަފުޅުތަކާ ބެހޭ ގޮތުން އަޅުގަނޑުމެން ވާހަކަ ދައްކާއިރު އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ދަންނަންވީ، ليس كمثله شيء، އެ އިލާހާ އެއްމިސާލުވެގެންވާ ފަރާތެއް ނުވާކަން. ފުރަތަމަ ސިކުނޑީގެ އެއްކޮށް ޔަޤީންކަމާއެކު އަށަގަންނުވާ ވަރުގަދަޔަށް ބޯލްޓު އަޅާ ހަރުކޮށްފަ ބައިންދަން ޖެހޭނެ މި ޤަވާއިދު. އޭރުން އަޅުގަނޑު މަގުން ކައްސާ ނުލާނެ. އެހެން ނޫނިއްޔާ، އެހެން މީހުންނަށް ވީހެން، އެހެން ބިދުޢާގެ ފިރުޤާތަކަށް ވީހެން ކައްސާލާގެން ދާނެ. ފުރަތަމަ ޔަޤީން ކުރަންވާނެ ކޮންމެ ސިފަފުޅެއްގެ ވާހަކަ ދެއްކުމުގެ ކުރީގަ، ليس كمثله شيء، އެ އިލާހާ އެއްމިސާލުވެގެންވާ ފަރާތެއް ނުވޭ. وهو السميع البصير. އެ އިލާހީ މޮޅަށް އައްސަވާ ވޮޑިގެންވާ، މޮޅަށް ބައްލަވާ ވޮޑިގެންވާ އިލާހު. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ހަމަ އެގޮތަށް އިންސާނާ ޚަލްޤު ކުރެއްވީ އަޑުއަހާ ބަލާ ފަރާތެއް ގޮތުގަ. އެކަމަކު، އިންސާނާގެ އަޑުއެހުމާ ޚާލިޤް ޖައްލަ ޖަލާލުހުގެ އައްސަވާ ވޮޑިގެންނެވުމާ އެއީ އެއްގޮތް ދެކަމެއް ނޫން. އިންސާނާގެ ދުށުމާ ޚާލިޤުގެ ބައްލަވާ ވޮޑިގެންނެވުމާ އެއީ އެއްގޮތް ދެކަމެއް ނޫން. އެހެންނަމަސް، އެ ދެކަމަށްވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ގެންނަވާފަވަނީ ހަމަ އެއް ލަފްޒެއް. سميعا بصيرا. އިންސާނާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފަވަނީ އަޑުއަހާ ފެންނަ މީހެއް ގޮތުގަ، ދެކޭ މީހެއް ގޮތުގަ. އެހެންނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ އައްސަވާވޮޑިގެންނެވުމާ ބައްލަވާވޮޑިގަތުން އެއްގޮތެއް ނުވާނެ. އެހެންވެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަވަނީ، ولا يحيطون به علما. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔާ ބެހޭ ގޮތުން އެބައިމީހުންނަށް އަމިއްލައަށް ޢިލްމެއް ހޯދައެއް ނުގަނެވޭ. ވާނެ ކަމެއް ނޫން. އަޅުގަނޑުމެން ކިތަންމެ ޓެކްނޮލޮޖީ ގޮތުން ކުރިއެރިޔަސް، އަޅުގަނޑުމެން ފަޒާގަ އުދުހުނަސް، ހަނދަށް އެރިޔަސް، އިރަށް އެރިޔަސް، އަދި އެނޫން ކަމެއް ކުރިޔަސް، ބިންފަޅާ އަޑިއަށް ވަނަސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔާ ބެހޭ، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޛާތުފުޅާ ގުޅުން ހުރި، ސިފަފުޅުތަކާ ގުޅުން ހުރި އެއްވެސް ކަމެއްގެ ޢިލްމެއް އަޅުގަނޑުމެން އަމިއްލައަކަށް ހޯދައެއް ނުގަނެވޭނެ. ކީރިތި ޤުރުއާނުގެ ނައްޞުން ނުވަތަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޞައްޙަ ސުންނަތުން އަޅުގަނޑުމެންނަށް ސާބިތުކޮށްދެއްވާފައި ކަމެއް ނޫނީ. އެހެންވެގެން އިމާމް އަޙްމަދު ރަޙިމަހުﷲ ވިދާޅުވަނީ، ﷲ ތަޢާލާ، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ސިފަފުޅުތަކުގެ ތެރެއިން އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ކަލާމްފުޅުގަ ބާވާލައްވާފައިވާ ސިފަފުޅުތައް ތިމަންމެން އިސްބާތުކުރާ ހުށީމޭ. އަދި ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ ޞައްޙަ ސުންނަތުގަ އެކަލޭގެފާނުގެ ވެރިރައްބު ސުބްޙާނަހޫ ވަތަޢާލާ މަޢުރިފާކޮށްދެއްވުމުގެ ގޮތުން ބަޔާންކުރައްވާފައިވާ ސިފަފުޅުތައް ތިމަން ބޭކަލުން އެ ބަޔާންކުރެއްވި ގޮތަށް އީމާންވެ ތެދުކުރާ ހުށީމޭ. އެއިން އެއްވެސް ސިފަފުޅެއް ތިމަންމެން އިންކާރުކޮށް ދޫކޮށެއް ނުލާ ހުށީމޭ. އަދި އޭގެ ކިހިނެއްތޯ ތިމަން ބޭކަލުން ބަޔާން ނުކުރައްވާ ހުށީމޭ. ސަބަބަކީ އަޅުގަނޑުމެންނަށް ނޭނގޭނެތީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޤަރާ ސޫރަތުގަ އަޅުގަނޑުމެން އެންމެން ކިޔަވާ، އެންމެން ފަރިތަ ޤުރުއާނުގަވާ އެންމެ މާތް ސޫރަތުގަ ވަޙީ ކުރައްވާފަނީ، ولا يحيطون بشيء من علمه إلا بما شاء. ولا يحيطون بشيء من علمه، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ބެހޭ، އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ޢިލްމުގެ ތެރެއިން އެއްވެސް އެއްޗެއް އެއިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ހަމައެކަނި އިރާދަކުރައްވާ އެންގެވި އަޅަކަށް ނޫން އެއްވެސް ފަރާތަކަށް އެނގެންނެއް ނުވާނެ. މާނައަކީ އަމިއްލަ މަސައްކަތުން، އަމިއްލަ ރިސާޗުން، އަމިއްލަ ހޯދުމުން އަޅުގަނޑުމެންނަކަށް އެހިސާބަކަށް ނުދެވޭނެ. ليس كمثله شيء. އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލަން ވެސް ވެއްޖެ. އެހެންނަމަވެސް ނިންމާލުމުގެ ކުރީގަ ޝައިޚުލް އިސްލާމް އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ އެކަލޭގެފާނަކީ ގާތްގަނޑަކަށް ހަމަ މި ދުވަސްވަރުގަ، އެހެންނަމަވެސް ކުޑަތަންކޮޅެއް ފަހުން އުޅުއްވި ބޭކަލެއް. މާނައަކީ އިބްނު ޤުދާމާ ރަޙިމަހުﷲ ދުނިޔޭގަ އުޅުއްވި ދުވަސްވަރާ ދާދި ގާތްކޮށް ދުނިޔޭގަ އުޅުއްވި ބޭކަލެއް. އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ މަޝްހޫރުވެވަޑައިގެންފަވަނީ ޚާއްޞަކޮށް ޢަޤީދާގެ މައްސަލަތަކުގަ ޞޫފީންނާ، ޖަހްމީންނާ، މުޢުތަޒިލީންނާ މިހެން ގޮސް ހުރިހާ ބާވަތެއްގެ ބިދުޢަވެރި އިޢުތިޤާދުގެ އަހުލުވެރިންނާ ވަރަށް ވަރުގަދައަށް ރައްދު ދެއްވާ، އަހުލުއްސުންނަ ވަލް ޖަމާޢަތުގެ ޢަޤީދާ ބަޔާން ކުރެއްވެވި މަޝްހޫރު ބޭކަލެއް ގޮތުގަ. ދެން ތިބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ ކޮންމެ ޒަމާނެއްގަވެސް މި ޢިލްމާގެން ތެދުވެވަޑައިގަންނަވާ ބޮޑެތި ޢިލްމުވެރިން ޖަލްތަކުގެ ކުޑަ ގޮޅިތަކުގަ ތިބެން ޖެހުމަކީ އެއީ ދުނިޔެ ދައްކަމުންދާ ޙަޤީޤަތެއް. އިމާމް އަޙްމަދު ބުން ޙަންބަލް ރަޙިމަހުﷲ ޖަލުގަ އޮންނަން ނުވަތަ ޖަލުގަ ހައްޔަރުވެ އޮންނަން ޖެހިވަޑައިގެންނެވީ އޭރުގެ ޚަލީފާ ކީރިތި ޤުރުއާނަކީ މަޚްލޫޤެއްކަމަށް ބުނުވަން ކުރި މަސައްކަތަށް އެކަލޭގެފާނު ދެކޮޅު ހެއްދެވި ހެއްދެވުމުގެ ސަބަބުން. ވަރަށް ކުޑަކުޑަ ކަމެއް. ކުޑަކަމެކޭ މި ދެންނެވެނީ ހަމަ ވިދާޅުވެވިދާނެ ސަލާމަތްވުމަށްޓަކާ. އެހެންނަމަވެސް، އެ ޢަޤީދާ ޙިމާޔަތް ކުރެވުމަށްޓަކާ އެކަލޭގެފާނު ކުރެއްވި ހިތްވަރު ޖަލުގަ ޖައްލާދުންގެ ދުއްރަތަކުން ތެޅި، އެ ތެޅުންތަކުގެ ވޭނުގެ ސަބަބުން ހޭފުޅު ނެތޭ އެތައް ފަހަރެއް. އިމާމް އަޙްމަދު ބުން ޙަންބަލް، އަޅުގަނޑުމެން ދަންނަ ޙަންބަލީ މަޒްހަބުގެ އިމާމް، ޖަލުގަ ތެޅުނު ވަރުން ފަރުވާދޭ މީހާ އައިސް ބުރަކަށީގަ މަރުވެފަހުރި މަސް ކަނޑައިގެން ނަގަން ޖެހުނު. لا إله إلا الله. لا إله إلا الله. މި ޒަމާނެއްނު އައްސި ކުރުވާފަ، ހޭނައްތާފަ، ފަރުވާ ދޭކަށް. އެހެން ތާކުން ގެނެސް މަސް އަޅާގެން އެތަން ބައްދާކަށް ނުވަތަ ހަން ގެނެސް ހަރުކުރާކަށް. ދިމާޔަށް ރޮލަށް. އަދި ދެވޭ އަދަބު ކުޑަކަމާ، ބައެއްފަހަރު ޖައްލާދަކު، ކޮންމެ ޖައްލާދަކު ހަތަރު އެތިފަހަރަށްވުރެ އިތުރަށް ޖެހުން މަނާ ކުރައްވާފަ، ޚަލީފާ ފޮނުވާފަ އެބަހުރި. އެ ވޭންތަކާ ކުރިމަތިލާން ޖެހިވަޑައިގެންނެވި އެއްބޭކަލެއް އިމާމް އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ ޢުމުރުގެ ބޮޑު ބައި ހޭދަކުރެއްވީ ސޫރިޔާގެ ޖަލުގަ. އެހެނަސް އެކަލޭގެފާނުގެ ޢިލްމަކީ މިއަދު އިސްލާމީ އުންމަތް ފުރާލާފައިވާ އެއްޗެއް. ޖަލުގެ ތޭރިތަކުގެ ތެރެއިން އެކަލޭގެފާނުގެ ޢިލްމުވެރިކަން ނިކުމެގެން ދިޔައީ. މިއަދު އަޅުގަނޑުމެންނަށް ފެންނާނެ އެކަލޭގެފާނުގެ ފަތާވާ އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ އެތައް މުޖައްލަދެއްގެ މައްޗަށް ބިނާވެފަ ޖަލުގެ ގޮޅީގަ އޮންނަވައިގެން ދެއްވި ފަތުވާ. ބުޚާރީގެ މިވެނި ޙަދީޘެކޭ ވިދާޅުވީމަ އެތާކު އެ ޙަދީޘެއް އޮންނަ އެވަރަށް ހިތުން ދަސްކުރައްވާފަ. ޤުރުއާނުގެ މިވެނި އާޔަތެކޭ ވިދާޅުވާއިރު އެ އާޔަތް އޮންނަ އެވަރަށް ކޮންމެއަކަސް އެވަރަށް ރައްދު ދެއްވެވި. އަޅުގަނޑު މިވާހަކަ ނިންމާލުމުގެ ކުރީގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވީ މި މައުޟޫޢާ ގުޅިގެން އެކަލޭގެފާނުގެ ފޮތުގަ ތަދުމުރިއްޔާގަ ބަޔާން ކުރައްވާފަ ދެ މިސާލެއް. މި ދެ މިސާލަށް ފަހު އަޅުގަނޑު މިއަދުގެ ކުލާސް ނިންމާލާނީ އަޅުގަނޑުމެން ވިސްނާ ފިކުރު ކުރުމަށްޓަކާ. ފުރަތަމަ ވިދާޅުވަނީ މި ދެ މިސާލަށް ބަލާ. ފުރަތަމަ މިސާލަކީ المخلوقات في الجنة. ސުވަރުގޭގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޚަލްޤު ކުރައްވާ ނުވަތަ ސުވަރުގޭގަ ލައްވަވާ މަޚްލޫޤު. އެއީ ﷲ ގެ މަޚްލޫޤު. ޚާލިޤެއް ނޫން، ޚާލިޤުގެ މަޚްލޫޤުން. އެކަމަކު ސުވަރުގޭގަ އެ މަޚްލޫޤުންގެ ކައިފިއްޔަތު ކޮން ގޮތަކަށް ކަމެއް އަޅުގަނޑުމެންނަކަށް ނޭނގެ. ޚަބަރެއް ލިބުނިއްޔާ، ޚަބަރެއް ލިބުނު ގޮތަކަށް ޚަބަރެއް އޮތީ އަޅުގަނޑުމެންނަށް ކިހިނެއްކަމެއް ނުހޯދޭ، ދެންވެސް ނުހޯދޭ. ކިތަންމެ ރިސާޗެއް ކުރިޔަސް ނުހޯދޭ. ދެން ކިހިނެއް ޚާލިޤު އަޅުގަނޑުމެން ދެނެގަންނާނީ؟ ހޯދޭނީ އަޅުގަނޑުމެންގެ ބުއްދިން. ބަޔާން ކުރައްވާފަނީ ބައެއް ވާހަކަތައް އެތާނގެ ގަނޑުވަރުތަކާ، ފެންއާރުތަކާ، ފެންއާރުތައް ހިނގަނީ ބިންއަޑީގަ، ބިމުއަޑިން ވަޅުކޮނެވިގެންނެއް ނޫން. މާނައަކީ އަޅުގަނޑުމެން ދަންނަ ފެންކޯރެއް، ފެންއާރެއް ވިއްޔާ ހިނގާނީ އަޑިކޮށް އޮންނަ ތަނެއްގަ. އެކަމަކު ސުވަރުގޭގެ ފެންއާރުތަކަކީ އަޑިކޮށް އޮންނަ ތަނެއްގަ ހިނގާ ފެންއާރުތަކެއް ނޫން. ބިންމަތީގެ ސީދާ ސަތަހުގަ ހިނގަމުންދާ ފެންއާރުތަކެއް. ކިހިނެއްތޯ؟ ސުބްޙާނަﷲ. އަޅުގަނޑުމެންނަކަށް ނޭނގެ. ސުވަރުގޭގެ އެންމެ ޚަބަރެއް ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ކުރައްވާފަނީ، ސުވަރުގޭގެ އެންމެ މަޚްލޫޤެއްގެ ޚަބަރު ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ކުރައްވާފަނީ، ސުވަރުގޭގެ އަންހެނުންގެ ތެރެއިން އަންހެނަކު ދުނިޔެ ފާޅުވެއްޖެ ނަމަ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވަނީ، އޭގެން ކަނބަލެއް ފާޅުވެއްޖެ ކަމަށްވާނަމަ، މުޅި ދުނިޔެ އަލިކަމަކުން ފުރިއްޖެ. އިރުގެ އަލިކަން ފިލާގެންދާނެ. ކީއްވެގެން؟ އިރު ނިވާވާތީކީ ނޫން. އިރުގެ އަލިކަން ފިލަނީކީ ނޫން. އިރުގެ އަލިކަން އެހުރިވަރަށް ހުރެ މުޅި ދުނިޔެ އަލިކޮށްލެއް ނޫންތޯ؟ އިރުން އަޅުގަނޑުމެންނަށް އެނގޭ ދުނިޔޭގެ ބިމާ އަޅާ ބައިރު މިއަދުގެ އިންސާނާ އީމާންތެރިކަން މާ ވަރުގަދަވުން އައުލާކަން ބޮޑު. އިރުގެ ސައިޒް، އިރުގެ ބޮޑުކަން މިއަދުގެ އިންސާނާޔަށް ތަޞައްވުރުކޮށްލަން ތަންކޮޅެއް ފަސޭހަ. މި ދުނިޔޭގަ އަޅުގަނޑުމެން މި ދިރިއުޅޭ އާތް، މި ބިމުގެ އެތައް ހާސް ގުނައެއް ބޮޑު ޕްލެނެޓެއް އިރަކީ. އެކަމަކު، އެ ވަރުގަދަ ހޫނާ، އެ ވަރުގަދަ އަލި އެންމެ އަންހެން ބޭކަނބަލެއް ފާޅުވެއްޖެއްޔާ ގެއްލިގެންދޭ އެކަނބަލޭގެ އަލިގަދަކަމު، ނޫރުގެ ގަދަކަމު. އަދި މީރު ވަހަކުން މުޅި ފަޒާ ފުރާލަފާނެ. އެކަނބަލޭގެ ކިބައިން ނިކުންނަ މީރު ވަހުން. އެއަށްފަހު ޙަދީޘް ކުރައްވަނީ، ދުނިޔޭގަ ތިބި ހުރިހާ އެންމެން ހޭނެތިގެން ވެއްޓިދާނެ. އެއަށްފަހު ޙަދީޘް ކުރައްވަނީ، ترى مخ ساقها، އެކަނބުލޭގެ ކަށިމަތީގެ ކަށިގަނޑުގެ މަދު ފެންނަން ހުންނާނެ. من حسنها وجمالها، އެކަނބުލޭގެ ރީތިކަމާ ފުރިހަމަކަމުގެ ސަބަބުން. އަޅުގަނޑުމެން ކިހިނެއް ތަޞައްވުރު ކުރާނީ، މީހަކު ރީތިވެގެން ގޮސް، ޓްރާންސްޕޭރެންޓްވެގެން، ކަށިގަނޑުގެ އެތެރޭގަ އިންނަ މަދު ފެންނާނީ ކިހިނެއްކަމެއް؟ އަޅުގަނޑުމެން ކިހިނެއް ޚިޔާލަށް ގެންނާނީ؟ އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ ވިދާޅުވަނީ، މި ވާހަކަ އެކަލޭގެފާނު ނުގެންނަ އެކަމަކު ވިދާޅުވަނީ، ސުވަރުގޭގަ ހުރި އެކިއެކި މަޚްލޫޤާތްތަކުގެ ފުރިހަމަކަމާ ސިފަތަކެއް އަޅުގަނޑުމެންގެ ސިކުނޑިއަށް ނުގެނެވޭއިރު، ކިހިނެއްހޭ ޚާލިޤުގެ ސިފަފުޅު އަޅުގަނޑުމެން ތަޞައްވުރަށް ގެންނާނީ އަޅުގަނޑުމެން އަމިއްލަ ބުއްދިއަށް؟ ހަމަ އެފަދައިން އެކަލޭގެފާނު ބަޔާން ކުރައްވާ ދެވަނަ މިސާލަކީ ފުރާނަ. ދުރަށް ވަޑައިގަންނަވާނެ ކަމެއް ނެތް އެއްވެސް ބޭފުޅަކު. އެއްވެސް މީހަކު ދުރަށް ދާނެ ވެސް ކަމެއް ނެތް. އެއްވެސް ބޭފުޅަކު ދުރަށް ވަޑައިގަންނަވާނެ ކަމެއް ވެސް ނެތް. އަޅުގަނޑުމެންގެ ހަށިގަނޑުގަ މިއުޅޭ ފުރާނަ. ފުރާނަ، ރޫޙު އެބަ އުޅޭކަން އަޅުގަނޑުމެންނަށް އެނގޭ. މި ހަށިގަނޑެއް ހަމަގައިމުވެސް ހަރަކާތެއް ނުކުރާނެ ފުރާނައާ ނުލައި. އަޅުގަނޑުމެންނަށް ފެނޭ މަރުވެގެން ވެއްޓޭ މީހުން، އެމީހުންގެ ފުރާނައެއް ނުހުރޭ. އަޅުގަނޑުމެންގެ ބުއްދިއަކުން އެއީ ކިހިނެއް އޮންނަ ކޯއްޗެއް، ކޮން ސައިޒެއް، ކޮން ވައްތަރެއް، ކިހާ ހިސާބަކަށް ދާ ކޯއްޗެއްކަމެއް އަޅުގަނޑުމެންނަކަށް ނޭނގެ، ނުހޯދޭ. އެކަމް އެންމެން ވެސް ޔަޤީން ކުރޭ، މި ވިސްނާ މީހާ ވެސް، ދެކޮޅު ހަދާ މީހާ ވެސް، ހަމަ ގައިމުވެސް އޭނަގެ ފުރާނަ އެބަހުރި. ފުރާނަ ހުރީމަ، އޭނަ ހިނގާ ބިނގާ އުޅެނީ. އެ ފުރާނަ ހަށިގަނޑު ދޫކޮށްލާފަ ހިނގައްޖެއްޔާ، އެދާ ހިސާބުން ފެށިގެން އެއްވެސް ހަރަކާތެއް ނުހުންނާނެ. އެއޮތީ މައްޔިތަކަށް ބަދަލުވެފަ. އެއަށްފަހުގަ އެ މަސްގަނޑު ފުޅައަޅާ ހަލާކުވެގެން ވީރާނާވެގެން ދާނެ. އެހެންވީމަ، އިންސާނާގެ ހަށިގަނޑު ވަނީ، ޝައިޚުލް އިސްލާމް އިބްނު ތައިމިއްޔާ ރަޙިމަހުﷲ ބަޔާން ކުރައްވަނީ، މި ޖިސްމާ އަދި ފުރާނައިން މައްޗަށް އެކުލެވިގެންނޭ. އެ ފުރާނާގެ ޙާލު ނޭނގޭ އިންސާނާ ކިހިނެއް ހެއްޔޭ އެ ފުރާނަ ޚަލްޤު ކުރެއްވި ޚާލިޤުވަންތަ އިލާހު ސިފަ ކުރައްވާ ބަޔާން ކުރައްވާފާ ނުވާ ކައިފިއްޔަތެއް އަޅުގަނޑުމެން ދެނެގަންނާނެ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނީ ހެޔޮބަސް އަޑުއަހާ، ހެޔޮބަހަށް ޢަމަލު ކުރާ ބައެއް ކަމުގަ ލެއްވެވުން. މާތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅުތަކާ ސިފަފުޅުތައް އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ ކީރިތި މޫރިތި ކަލާމްފުޅުގަ ބަޔާން ކުރައްވާފައިވާ ގޮތަށް އަދި މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މަތިވެރި ޞައްޙަ ސުންނަތުގަ ބަޔާން ކުރައްވާފައިވާ ގޮތަށް އަހުލުއްސުންނަ ވަލް ޖަމާޢަތުގެ ޤަބޫލުކުރުމާ އިޢުތިޤާދު މައްޗަށް އަޅުގަނޑުމެން އިޢުތިޤާދު ކުރާ ބައެއް ކަމުގަ ލެއްވެވުން. އެ ނިޢުމަތް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މިންވަރު ކުރައްވާ، އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާގެ އިސްމުފުޅުތަކާ ސިފަފުޅުތަކުގެ ބާބުގެ ކައިފިއްޔަތު ނުވަތަ ކިހިނެއްކަން ދެނެގަތުމަށް އަޅުގަނޑުމެންގެ ސިކުނޑި މަސައްކަތް ނުކުރުވާ ބައެއް ކަމުގަ ލެއްވެވުން. އަޅުގަނޑުމެން ހިތާ ފިތުން ލޮލާ ބޮލުން ހިތުގެ އެންމެ ފުންމިނުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އެންގެވުންތައް ޤަބޫލުކޮށް، ޞައްޙަ އިޢުތިޤާދުގެ މަތީގަ ތިބެ އިލާހަށް ބައްދަލުކުރާ ބައެއް ކަމުގަ ލެއްވެވުން. ލޮބުވެތި އަޚުންނޭ، މި ކުލާސްތަކަކީ ވަރަށް ޙައްސާސް، ވަރަށް ވިސްނުންތެރިކަމާއެކު މުޅި ކުލާސް ފެށިގެން ނިމެންދެން އަޑުއައްސަވަން ވާނެ ކުލާސްތަކެއް. އެހެން ނޫންކަމަށް ވާނަމަ، އަޅުގަނޑުމެންނަށް ދިމާވާނެ ކަމަކީ، އަޅުގަނޑުމެންގެ އިޢުތިޤާދަށް އޮޅުން އަރާ ނޫނީ އަޅުގަނޑު ދައްކާ ވާހަކައެއް ފަހަރުގަ ފަހުމް ނުވެދާނެ. މީ އަޅުގަނޑުމެން ޢިލްމެއް އުނގެނުމަށް އިށީންނާނެ އެންމެ މަތިވެރި ޢިލްމުގެ މަޖްލިސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަޢުރިފާކޮށް ދެނެގަތުމުގެ ޢިލްމުގެ މަޖްލިސް. މީ އެންމެ ބޮޑު ފިޤުހަކީ، މީ އެންމެ ބޮޑު ޢިލްމަކީ، މީ އެންމެ މަތިވެރި މަޖްލިސަކީ. އެހެންވީމާ، ޝައުޤުވެރިކަމާއެކު މިކަމަށް ވަޑައިގެން އަޑުއައްސަވަމުން ގެންދަވާ، އަދި ސާފު ހިތަކާއެކުގަ މިކަން ލިބިގަތުމަށް މަސައްކަތް ކުރަމުން ގެންދަވާ. އަޅުގަނޑު މި ބާބުގަ ވާހަކަ ދައްކަމުން ދާއިރު، ކީރިތި ޤުރުއާނުގެ ޞަރީޙަ އާޔަތުން ނުވަތަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޞައްޙަ ޙަދީޘް ބަސްފުޅަކުން މެނުވީ ތިބޭފުޅުންނަށް އެކަމެއް އޮންނަ ގޮތް ބަޔާންކޮށް ނުދޭނަން. އިންޝާﷲ އަހުލުއްސުންނަ ވަލް ޖަމާޢަތުގެ ޢަޤީދާގެ މަތީގަ އަޅުގަނޑުމެންގެ ކުލާސްތައް ކުރިއަށް ދާނީ. وآخر دعوانا أن الحمد لله رب العالمين، وصلى اللهم وسلم وبارك على محمد وعلى آله وصحبه أجمعين، وجزاكم الله خيرا، والسلام عليكم ورحمة الله وبركاته.